Hello， 大家好，我係 Jaden， 歡迎返到嚟我個 YouTube。我喺東京羽田 Terminal 2全日空嘅 Terminal。我今日會乘搭全日空波音767-300ER 經濟艙，由羽田飛返去香港。咁而家事不宜遲，去 check in 先。東京羽田機場嘅1號同埋2號客運大樓都有全日空嘅國際航班出發，所以嚟機場之前要 check 下你所搭嘅航班係由邊一個 Terminal 出發。前往香港嘅航班喺2號客運大樓，2號嘅國際客運大樓比較新 ，check in 嗰度呢仲望到好多飛機添。本人持有新加坡航空嘅金卡會籍，亦係星空聯盟嘅金卡。喺度 check in 可以用全日空嘅商務艙櫃台。check 完 in 我哋就過安檢同埋移民局。呢度安檢有快速通道，不過佢淨係俾頭等同埋商務艙旅客用。好彩今日安檢淨係要排隊2分鐘左右。由移民局呢，全部都係用呢度嘅，好快就搞掂啦。全日空喺呢度有2個貴賓室，坐商務艙同埋佢哋嘅金卡會員都係用 ANA Lounge。入到嚟就會見到 locker 房，可以擺得你啲免稅 shopping 嗰啲袋同埋手提行李。呢間貴賓室超大咯，大約有900個座位咁多。相比起國泰航空喺香港嘅 The Pier 商務貴賓室玉杏堂，嗰間貴賓室容納到大約550名旅客，不過感覺呢，依間貴賓室冇咁好，冇乜私隱度啊！啲凳同埋梳化全部擺到好埋，你開部電腦呢，後面幾百位旅客都望到。貴賓室有沖涼房，要喺呢個 iPad 度預留你個時間。我今朝要等大約半個鐘，咁我而家帶大家去睇下啲嘢食先，轉頭再返嚟沖涼。貴賓室嘅環境同埋氣氛我就覺得麻麻，不過餐飲方面呢度好好。酒類選擇有好多，有紅酒、白酒、Sparkling Wine、日本嘅烈酒同埋啤酒都有。食嘅方面呢度都做得好出色，有沙律啦，呢個係 quiche， 類似雞蛋撻咁。呢度有意大利粉，呢個係電飯煲，撳個掣就會跌啲飯出嚟啦。另外除咗自助餐之外，可以嗌啲烏冬同埋拉麵食。咁視乎你坐邊個位啦。有機會由自助餐去你個位要行1分鐘咁耐，唔記得攞紙巾或者餐具呢，咁就要來回行2分鐘噶啦。呢個係蔬菜天婦羅烏冬，好好食。另外間貴賓室嘅風景都好好，呢度有個酒吧，不過呢，晏啲先開。而家夠鐘可以沖涼咯。其實我本身冇打算要沖涼，不過呢，入到嚟貴賓室我流咗好多汗。因為佢個室內溫度好高啊，所以我想坐飛機之前沖個涼先。呢度啲設施同埋設備都好齊全，有拖鞋、雪肌精嗰啲用品、衣架同埋鞋抄都有。另外呢度係有廁所嘅。間沖涼房嘅面積可能細咗少少，不過整體個感覺非常之良好。而家係時候坐飛機去香港咯，攞返個篋先。我幾鍾意日航同埋全日空啲貴賓室呢都有 locker 房。由貴賓室行去登機閘口大約2至3分鐘嘅路程。2號客運大樓嘅國際部分佢唔係好大。喺呢一度佢哋進行分區登機，第一區係俾全日空嘅鑽石卡，第2區係俾佢哋嘅商務艙同埋金卡會員。由羽田飛香港嘅全日空、日航同埋國泰都好多高級會員，優先登機組別1同埋2都好多旅客。我哋今日嘅客機係機齡15年嘅全日空波音767-300ER， 註冊編號係 Julia Alpha 625 Alpha， 飛機設有商務艙同埋經濟艙。歡迎登機，呢度係全日空嘅國際區域性商務艙212嘅座位佈置，座位不能夠完全平躺嘅。我哋今日坐嘅經濟艙係232嘅佈置。我今日坐喺窗位30K， 喺每個座位上已經放咗一張被，佢哋轉頭會派枕頭嘅。
我而家詳細為你介紹一下呢個座位。電視有啲細，隔離有個電視 remote。新啲嘅飛機呢，電視大啲，個 remote 冇位擺喺嗰度啦。呢個係 USB 插電口，張台嘅扣亦都係一個掛衫嘅勾，呢個位擺杯嘅。餐台好大，不過呢冇得摺起一半同埋拉前拉後。呢個座位呢係冇得挨後嘅。國泰航空好多年前都有類似嘅經濟艙，座位係一個學式嘅設計，佢照舊有個掣，不過呢係常落嚟，唔係挨後。優點就係唔會影響到你後面嘅旅客，缺點呢，你嘅腳部空間會少咗好多。呢度係耳機插口。安全のため決められた場所以外に手荷物を置かないようにお願いいたします。スムーズな搭乗のため座席の間に一度お入りいただいてから手荷物の収納をお願いします。窓側の大きな物入れにおいでください。喺座位下方有萬能插蘇，每個旅客都有一個嘅。Or banks to charge other electronic devices. Please take care not to trap your fingers in the armrest, table, or lavatory door. Are not admitted. Thank you. 呢個係經濟艙嘅耳機，由張被個質地都幾好嘅。起飛前，空中服務員派枕頭同埋全日空嘅機上雜誌。ただいまから非常用設備をご案内いたします。皆様ご覧ください。依家係羽田機場嘅繁忙時間，好多飛機都而家被拖出嚟。ANA とスターアライアンスパートナーの合同シェア便でございます。当機長は青木、チーフパーサーは中村でございます。機器への充電もお控えください。American Star Alliance Flight 8369 for Hong Kong. This is a commercial flight with our Star Alliance partner. The captain in command of this flight is Aoki, and the chief purser is Nakamura. Please let us know if you need any assistance, and we hope that you enjoy the flight with us. By the civil aeronautics law, charging power banks from the in-seat power supply is prohibited. Please refrain from using power banks to charge other electronic devices. Please use in-seat power to charge your electronic devices. Please take care not to drop your fingers into armrest, table, or lavatory door. If you are traveling with students or need any assistance, please inform the cabin attendant. Thank you. ご搭乗ありがとうございます。機内の安全についてご案内します。必ずご覧ください。Oxygen masks drop down. Pull a mask towards you. Place it over your nose and mouth and breathe normally. ANA Flight 859 bound for Hong Kong International Airport. First, thank you for your cooperation for on-time departure. However, we are all set for the departure and we stay right next to the runway. However, due to congestion, we expect to wait here for another 5 to 7 minutes. Sorry for inconvenience. Our flight today, we expect flight time at around 4 hours 26 minutes. And especially 10 to 15 minutes after departure, we expect light cross turbulence due to rain cloud and wind change near the low pressure encounter area. So please check your seatbelt again and then please be seated until we turn off the seatbelt sign. The expected weather situation at the destination is around 25 degrees cloudy. Thank you for listening. 簡單複述頭先機長嘅廣播。機長歡迎大家乘搭全日空 NH859 由東京羽田前往香港，飛行時間大約4小時26分鐘。機長感謝大家準時上機，
飛機已經滑行到跑道附近，不過東京羽田機場而家好繁忙，要延遲大約5至7分鐘再起飛。另外起飛之後會遇到氣流，關東附近有好多低氣壓。小さなお子様を連れのお客様はお子様を膝の上でしっかりお抱きください。Thank you, my attention passengers. We are now ready for takeoff. Please fasten your seatbelt tight and low. Please hold your jack on your belt. Please also check your jack seatbelt. Thank you. 依架全日空波音767有 WiFi， 而且免費使用。首先去手機設定連接 ANA 嘅 WiFi， 由呢個畫面會自動彈出嚟，撳呢個藍色就係 Connect 連接就可以啦。而家俾大家睇下今日嘅網速，免費 WiFi 嚟講呢個算唔錯。而家望到富士山嘅底部，不過呢，太多雲啦。其他乜都睇唔到。過咗半個鐘之後，見到名古屋中部國際機場。我而家同大家介紹下呢個娛樂系統。首先呢個係飛行地圖，呢度有個掣話係 camera， 應該係望到出邊嘅景象嘅。不過呢，今日乜都望唔到。呢一個娛樂系統呢，非常之陳舊，有少少難用。不過佢唔係反應好慢。例如我而家想揀套戲睇，要咁樣逐個撳。起飛之後大約半個鐘，空中服務員開始佢哋嘅服務。首先每人派一包濕紙巾，過多陣呢派一包零食同埋嘢飲。嘢飲有好多選擇，包括汽水、果汁、咖啡茶，包括日本嘅綠茶。另外有一啲酒精飲品，零酒精嘅啤酒都有嘅。呢一包日式嘅零食幾好食。過咗大約1個鐘之後，佢哋開始派午餐。午餐今日有2個選擇。當空中服務員派餐派到你嗰行嘅時候呢，佢會俾張紙仔你，有今日選擇嘅樣本照片同埋中英日文嘅解釋。今日我同媽咪一齊飛嘅，所有2款都揀咗俾大家睇。呢個係日式照燒雞，呢一個係法式牛肉漢堡扒配飯。2款選擇都有好多頭盤嘅。首先有餅乾同埋芝士，由呢度有沙律，另外配有一包沙律醬。呢一份日式嘅頭盤有一嚿玉子燒，甜品有雲呢拿味嘅香格達雪糕，最後有麵包同埋牛油嘅。ANA 嘅經濟艙佢哋係俾你金屬餐具同埋木製筷子。呢個法式漢堡扒啲汁好香，撈埋麵包食好正嘅。
日式照燒雞嘅雞肉好嫩滑，而且好多汁，真係好好食啊！個漢堡扒都非常之唔錯，都係好多汁。今日兩款飛機餐都一流啊！另外頭先派餐嘅時候，佢哋都額外派多啲嘢飲，我揀咗一杯綠茶。今日經濟艙係全滿，經濟艙嘅洗手間喺飛機嘅最尾端，我而家去睇下。我而家等緊個洗手間，依架機零15年嘅全日空767，比全球第一架787淨係大1年左右。不過啲設備呢，望落去都好陳舊，連個洗手間都係。不過陳舊得嚟都好經典，我鍾意啊！飛行中途，空中服務員不斷喺客艙派飲品，呢個係一杯水。我哋而家仲有1個鐘抵達香港，而家飛過台灣嘅上空有好多氣流，呢度啲雲層好高。我希望你今日鍾意睇呢條片啦，可以嘅話呢，就撳個 like、comment 同埋 share， 最重要就係訂閱我個 channel。唔好錯過我每個禮拜4香港時間12點嘅飛行報告。我哋差唔多開始降落香港，空中服務員結束服務嘅時候派咗每人1粒糖仔。And look. Please return your seat, table, footrest, and leg rest to the original position. Please place your baggage in the overhead compartment or under the seat in front of you.Please refrain from using the lavatory. 我而家好快總結一下一次坐全日空嘅飛行體驗。首先今日嘅旅程喺東京羽田 Terminal 2出發，我有新航嘅金卡可以用佢哋嘅 ANA Lounge， 個面積好大，私隱度好低，有啲似 food court 咁。不過其他方面都做得唔錯，沖涼房嘅設備好好，餐飲選擇都好正。今日呢班機嘅飛機餐都好好食，個雞肉飯同埋牛肉漢堡扒一流。如果由東京飛香港嘅話呢，我覺得全日空嘅經濟艙飛機餐最好食。不過座位方面，我會覺得日航同埋國泰好啲。全日空一款凳呢，好硬嘅，同埋呢冇得挨後。佢哋嘅凌晨機來往東京羽田同埋香港呢，有舒服啲嘅座位，同埋多啲腳部空間。不過凌晨機可能會因為時間原因整到你攰啲。咁大家會點揀呢？同埋會比較鍾意坐日航、國泰定係全日空？今日嘅飛行報告就嚟到呢度啦，多謝大家嘅收睇。轉頭降落之後有一個 vlog 同大家分享，係一個廣州嘅 vlog， 唔好錯過。咁我哋轉頭再見啦，拜拜。
でお座りのままお待ちください。ベルト着用サインが消えた後、客室乗務員が安全業務を行います。恐れ入りますが、お手伝いが必要な方は後ほどお知らせください。The aircraft will pass at the moment. For your safety, please remain seated until the captain turns off the signal sign. Flight attendants will conduct safety duties after the signal sign is turned off. If you need any assistance, please wait for a moment. Thank you. 喺2個禮拜前嘅 vlog， 我坐高鐵由西九去廣州。我而家同澳洲嘅 friend 頭先到咗廣州東站，由呢度我哋會坐滴滴去酒店希爾頓白雲酒店。坐咗大約4個字嘅車嚟到酒店咯，呢個係我哋嘅2張單人床房。我哋呢一層呢係有貴賓室嘅，而家去望下先，飲杯咖啡。我頭先打開手機嘅地圖望下呢度附近有邊度有得按摩，行大約15分鐘有。舒服晒！而家呢，坐車返去酒店。酒店貴賓室而家有晚餐同埋 cocktail 嗰啲，晚餐都好豐富，唔使出街食咯。食飽飽之後，我哋坐地鐵去天河呢度嘅市中心。行去地鐵嘅途中呢，見到 Walmart 入去望下先。美國嘅 Walmart 我都冇乜去過，淨係去過夏威夷嗰啲。我個 friend 喺度買咗一支中國嘅烈酒，人民幣先10幾蚊。依家嚟到天河路，呢度個景象都幾震撼，好多高樓大廈。廣州嘅交通燈同澳洲同埋新加坡一模一樣。我哋頭先坐地鐵嚟到永興房，不過嚟遲咗咯，啲貓貓都出晒嚟。
永興房呢有啲 shopping 啦，好多酒吧、餐廳、咖啡嗰啲，係一個比較潮流嘅地方，好多後生仔女嗰啲嘅。我下次要早啲嚟。我哋喺永興房行咗一轉，而家呢 call 車返去酒店咯。今日嘅飛行報告同埋 vlog 就嚟到呢度，多謝大家嘅收睇，特別係所有付費會員一直以嚟嘅支持，萬分感激。咁我哋呢，下個禮拜四香港時間12點再見啦，拜拜。